আমার ভাই অকল, বন্ধু অকল, এত মায়া যে নবীর লাগি, যে হাবিবর লাগি, হাবিবরে দুনিয়াইত আল্লায় কষ্টত ফালাইলা। দুনিয়ার মাঝে শ্রেষ্ঠ, আল্লার সৃষ্টি জগতর মাঝে শ্রেষ্ঠ পেয়ারা নবী হাবিবুল্লাহ। আর এই হাবিব মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় আল্লার জমিনর মাঝে সবচেয়ে বেশি পরীক্ষা অকল ফালাইলা। আর সমস্ত পরীক্ষার বাদে পুরস্কার হিসাবে আল্লায় অন্যান্য পয়গাম্বর অকলরে যেমনি ভাবে দুনিয়ার জমিনো মেরাজ ঘটাইয়া পুরস্কার দিলা, আল্লায় আমার হাবিবর লাগি এমন ভাবে দুনিয়াত শুধু বিছানা ঠিক করলা না, দুনিয়ার জমিনরে বাছিয়া নিলা না। আমার আল্লাহ খুশি অইয়া আমার বন্ধু, আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় তার হাবিব, তার বন্ধুরে আল্লায় জমিন তনে উঠাইয়া আল্লার কুদরতি সিংহাসন আরশে আজিম পর্যন্ত ডাকিয়া নিলা। হযরত আব্দুল্লাহ নবীজির দুধ ভাই, হযরতে আব্দুল্লাহর লগে একদিন আমার নবীজি শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম মা হালিমার বাড়ির তনে একটু দূরে সেই গাছর নিকটে আমার নবীজি যখন ভাই আব্দুল্লাহর লগে খেলাধুলা করতে আছইন, হঠাৎ করি আব্দুল্লাহ বাড়িত দৌড় মারিয়া আইন, "মা, ও মা, আমার মক্কার ভাই মুহাম্মদরে দুইজন আগন্তুকে আইয়া জমিনর মাঝে হুতাইয়া ভাই মুহাম্মদর সিনারে তারা ফাড়ি লাইলা, পেট ফাড়ি লাইলা। মা গো, আমার ভাইর পেট যেমনে ফাড়ছইন আমি আর সহ্য করতে পারছি না, দৌড় মারিয়া তুমার গেছে আইছি মা, ভাই মুহাম্মদরে রক্ষা করতে অইবো।" মা হালিমা পাগলিনীর বেশে দৌড় আরম্ভ করছইন, গিয়া দেখইন আমার নবী সাল্লাল্লাহু আলাইহি সাল্লাম স্বাভাবিক অবস্থায় আমার নবীজি জমিনর মাঝে একটা পাথরর উপরে বওয়ান। মা হালিমা টান মারিয়া নবীজিরে বুকুর লগে ধরইন, চিৎকার দিয়া ডাক দিয়া কইন, "মুহাম্মদ, বাবা, তুমার কিতা অইছে? কুনু অসুবিধা অইছে নি?" ডাক দিয়া কইন, "মা গো, আমি দেখলাম যে আসমান তনে দুইজন মানুষ লামলা জমিনো। এই দুইজনে একজনে আরেকজনরে জিকাইলা, মুহাম্মদ এইন নায় নি? তো যেইন প্রশ্ন করলা, এইন কইলা, এইনউ মুহাম্মদ। যখন এইভাবে আমারে চিহ্নিত করা অইগেলো, তখন আমারে জমিনর মাঝে হুতাইলিলা। আমি দেখলাম গো মা, তারা এত সুন্দর একটা জান্নাতি একটা পাত্র, সোনার বা রূপার একটা পাত্র, এই পাত্রর মাঝে তারা আমার ভিতরটারে, আমার সিনাটারে, আমার বুকটারে ফাড়লা, আমার ভিতর তনে সব কিছুরে সেই প্লেটর মাঝে রাখলা। তারা আমার ভিতরটারে পানি দিয়া পরিষ্কার করিয়া, এর বাদে আবার ভিতরে সেট করিয়া দিলাইলা। এর বাদে আমারে ওজন করানি শুরু করলা। একজনে উঠিয়া কইলা, 'মুহাম্মদরে এক পাল্লাত তুলো, আর 40 জন জান্নাতিরে এক পাল্লাত তুলো।' মাগো, আমারে নিয়া ওজন আরম্ভ অইলো। 40 জন জান্নাতি এক পাল্লাত, আমি মুহাম্মাদুর রাসূলুল্লাহরে এক পাল্লাত তুলিয়া টান মারলা, সাথে সাথে 40 জন তো আমি মুহাম্মদর ওজন বাড়ি গেলো। এর বাদে আরেক ফিরিস্তায় কইলা, 'মুহাম্মদরে এক পাল্লাত তুলো, 100 জনরে এক পাল্লাত তুলো।' ওজন দেওয়া অইলো, আমার ওজন বাড়ি গেলো। এর বাদে কওয়া অইলো, 'মুহাম্মদরে এক পাল্লাত তুলো, 1000 জান্নাতিরে এক পাল্লাত তুলো।' মাগো, ওজন দেওয়া অইলো, 1000-র চেয়েও আমার ওজন বাড়ি গেলো। অউ সময় এক ফিরিস্তায় উঠিয়া কইলা, 'আর ওজন দিয়া লাভ নাই, এই মুহাম্মাদুর রাসূলুল্লাহরে এক বায় রাখিয়া, আল্লাহর সৃষ্টি জগৎটারে এক বায় রাখিয়া ওজন দিলে ই নবীর ওজন বেশি অইবো।' আমার নবীজি চিৎকার করিয়া মার বুকুর উপরে কান্দন আরম্ভ করইন, 'ও মা, এমন কথা তুমি কইও না, এই জমিনর মাঝে তুমি ছাড়া আমার আর কে আছে গো মা?' হযরতে আমেনা আমার নবীজিরে বুকুর লগে টান মারিয়া ধরইন, ডাক দিয়া কইন, 'বাচ্চা মুহাম্মদ, তুমি চিন্তা করিও না বাবা, আমার মনো আছে আমি তুমারে গর্ভর মাঝে রাখিয়া অনেক স্বপ্ন অকল দেখছি, আর ইতা স্বপ্ন অকলে প্রমাণ করে আল্লায় জমিনো তুমারে কুনুদিন লাঞ্ছিত বঞ্চিত করতো নায়। এই জমিনো আল্লায় গোটা সৃষ্টি জগতর লাগি রহমতুল্লিল আলামিন বানাইয়া আল্লায় তুমারে পাঠাইছইন।' السلام عليكم ورحمة الله. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا، إنه هو السميع البصير. صدق الله العظيم. মহব্বতে দুরূদ শরীফ পড়উক্কা, صلى الله على محمد، صلى الله، صلى الله على محمد، صلى الله. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم، صلى الله على محمد، صلى الله، صلى الله على محمد، صلى الله. نفسي الفداء لقبر أنت ساكنه، فيه العفاف وفيه الجود والكرم، صلى الله محمد، صلى الله عليه، صلى الله على محمد، صلى الله. পরওয়ারদিগারে আলম রাব্বুল আলামিনর কুদরতি দরবারো লাখো কোটি শুকরিয়া। ঐতিহ্যবাহী কাজিরগাঁও ঈদগাহ ময়দানে ঐতিহ্যবাহী কাজিরগাঁও জামে মসজিদ পঞ্চায়েতবাসীর উদ্যোগে আজকের এই 66তম বার্ষিক ওয়াজ মাহফিল, মাশাআল্লাহ। শ্রদ্ধাভাজন সভাপতি প্রিন্সিপাল হুজুর হিঙ্গাজিয়া সিনিয়র ফাজিল মাদ্রাসার উপস্থিত বর্তমান সভাপতি মহোদয় সৈয়দ মোহাম্মদ আলী সাহেব হুজুর, উপস্থিত শ্রদ্ধাভাজন উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, ছাত্র বন্ধুরা, ধর্মপ্রাণ মুসলমান ভাই ও বন্ধুরা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, মহান রব্বুল আলামিনর দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে জান্নাতি এক মাহফিলো দিনদার, মুত্তাকি, পরহেজগার, আল্লাহ প্রেমিক, নবী প্রেমিক মানুষ অকলর লগে হাজিরি দেওয়ার তৌফিক দিছে। মনখান খুশি করি কই আলহামদুলিল্লাহ। সম্মানিত উপস্থিতি, হযরত উলামা একরাম অকলে আপনারার সামনে গুরুত্বপূর্ণ আলোচনা রাখছইন, বিশেষ করি আমার উস্তাদ মঞ্জুল আলী মুহাদ্দিস সাহেব হুজুরে অত্যন্ত গুরুত্বপূর্ণ আলোচনা হুজুরে আপনারার সামনে করছে। আমি বড় আশা করিয়া কুরআন শরীফর এক টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় তৌফিক দিলে সংক্ষিপ্ত কিছু কথাবার্তা কইবার আশা রাখি। দুনিয়াত রাব্বুল আলামিনে যত মানুষ পয়দা করছইন, প্রত্যেক মানুষর মাঝে আল্লায় মর্যাদাত বিভিন্ন স্তর দিছইন। আর যে মানুষর মর্যাদা যতটুকু, তান উপরে আল্লার তরফ তনে পরীক্ষা অত কঠিন। আমার মাত বুঝইন নি চাও? দুনিয়াত সব মানুষর মান এক সমান নি না বেশ কম? খালি মানুষ নায়, দুনিয়ার সব জিনিসর মাঝে বেশ কম আছে। মাটিও সবটি এক সমান না, দুনিয়াত বউত জাতর মাটি, বাংলাদেশর মাটি অইলো কমসে কম চাইর জাত। বই পুস্তকে কয় চাইর জাত, কিন্তু আমরার মুরব্বি অকলর গেছে গেলে এক 12 জাত মিলবো। মাতইন না? পলি মাটি, এঁটেল মাটি, দোআঁশ মাটি, বেলে মাটি, না কিতা? ই অইলো বই পুস্তকে চাইর জাত। এর বাদে আবার অউ যে শিকড়র মাটি, কেঁচুর মাটি, কিতার মাটি, কিতির মাটি, কততা আরো রইছে। ঠিক অলা মানব জাতির মাঝে আল্লায় যত মানুষ পয়দা করছইন, প্রত্যেক মানুষর মান মর্যাদা এক সমান নায়, বিভিন্ন স্তরে স্তরে মানুষর মর্যাদা আছে। প্রথমত আল্লায় মখলুকাতর মাঝে শ্রেষ্ঠ বানাইছইন মানুষ, আর মানুষর মাঝে শ্রেষ্ঠ মানুষ অইলা ইমানদার অকল। জুরে কউক্কা সুবহানাল্লাহ। ইমানদারর দাম আছে নি বা চাও? একটু মাততে অইবো, জুরে কউক্কা, ইমানদারর দাম আছে নি? আছে। কেউ যুদি জিকায় ইমানদারর দাম কতটুকু, কুনাকুনি জবাব দিলে সুন্দর অইবো যে আল্লার দুনিয়ার সবতার তনে এক ইমানদারর দাম বেশি। সুবহানাল্লাহ। আমরার গেছে তো দুনিয়ার বউত মূল্য আছে না নি? আল্লার গেছে ই দুনিয়ার কুনু মূল্যও নাই, একটা মাছির ফড়ির পর্যন্ত মূল্যও নাই। এই জগৎটারে আল্লায় টিকাইয়া রাখছইন ইমানদার অকলর ওসিলায়। যেদিন ইমানদার দুনিয়া তনে উঠি যিবা, আল্লায় ই জমিনো আর কুনু একটা মুহূর্ত জমিন টিকাইয়া রাখতা নায়। দুনিয়া ভরা মানুষ থাকবা, কিন্তু ইমানদার নাই, দুনিয়াই শেষ। এর দায় নবীজিয়ে ফরমাইন, ইমানদারর জবানর লা ইলাহা ইল্লাল্লাহ আর সাত আসমান জমিন এক পাল্লাত, এক ইমানদারর লা ইলাহা ইল্লাল্লাহর ওজন আল্লার গেছে বেশি। ইকো কমাইলউক্কা, ইকো কমাইলউক্কা। দুনিয়ার মাঝে সবচেয়ে দামি অইলা ইমানদার অকল। বুলে, এক ইমানদারর মান কতখান দেখতে পারি? বুলে, আজকের পৃথিবীত 900 কোটি বা 950 কোটি মানুষর মাঝখানে প্রায় 700 কোটি মানুষ অইলো বেঈমান। আর এই 700 কোটি মানুষরে একবাদি রাখউক্কা, আর আপনারার ওই জোর লংলার আজিপুরর এক সাধারণ ইমানদাররে একবাদি রাখউক্কা, 700 কোটি বেঈমান কাফিরর চেয়ে এক সাধারণ ইমানদারর দাম বেশি। বড় করি কউক্কা সুবহানাল্লাহ। আবার আমরার লাখান লাখো কোটি ইমানদার অকল একবাদি আল্লার এক মকবুল বন্দা, যেমন শাহজালাল মুজররদে ইয়ামনি, এন মর্যাদা আর আমরার লাখান লাখ লাখ মানুষর মর্যাদা এক সমান নি? বুঝিয়া তাইলে মাতউক্কা, সমান নি? আপনারার বাড়ির কান্দাত বিস্কুট হিসাব, এন মর্যাদা আর আমরা সবর মর্যাদা সমান নি? জি না। তাইলে বুঝা গেল যে আমরার লাখান সাধারণ ইমানদারর চেয়ে এক আল্লার ওলির মান বেশি না কম? বেশি, বেশি। কারণ আমার লাগি যেখান সম্ভব নায়, এক ওলি আল্লার লাগি ইখান কুনু বিষয় নায়। সুবহানাল্লাহ। দুনিয়ার একটা নিয়ম আছে, আগুইনে মানুষর কথা হুনে না। আগুনর খাইছলত অইলো জ্বালানি, কিন্তু আল্লায় চাইলে ই আগুইনরে জ্বালানি তনে বন্ধ রাখতা পারইন। এতে আল্লায় করউক্কা বা আল্লার কুনু বন্দারে দি আল্লায় করাউক্কা, ই ক্ষমতা আমার আল্লার আছে না নাই? আছে। আগুইনর স্বভাব অইলো জ্বালাইবো, কিন্তু ইব্রাহিম আলাইহিস সালামরে জ্বালাইলো না কেনে? বুলে, আল্লায় হুকুম দিছইন, তুমি জ্বালাইতা পারতায় না, অউ জ্বালাইতো পারছে না। মাতইন না চাও, অলা নায়নি কথা? আরবার খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি একবার পাইছলা দুই বেটারে আগুইন পূজা করে। জিগাইছলা, "রে বা, তুমরা আগুইন পূজা করো কেনে?" বুলে, "মরার বাদে তো জ্বালাইবা, এগে মায়া করি জ্বলবো, এর দায় পূজা করি।" বুঝরা নি কি আকল তার? কর মরার বাদে বুঝিল আগুইনে বুঝিল জ্বালাইতে কষ্ট কম দিয়া মায়া করি জ্বালাইবো। অলা বুঝ তার ভিতরে। আল্লার ওলিয়ে কইলা, "রে বেটা বেকার, কারণ তুই যত আগুইন পূজা করি গিয়ে কুনু মায়া উয়া করতো নায়, তার স্বভাব অইলো জ্বালানির। বরং আল্লায় যুদি চাইন তে আমারে না জ্বালাইয়াও আল্লায় পারবা।" কইতে কয়, "ইখান কিলা সম্ভব?" বুলে, "আমারে বিশ্বাস করছ নি, আমি আল্লার এক গুলাম, নবীর এক উম্মত। আমি আমার আল্লার উপরে ভরসা রাখিয়া কইলাম, আমি খাজা মঈনুদ্দিনরে জ্বালাইতো তো পারতো নায়, আমার জুত্তাও জ্বালাইতো পারতো নায়। জুরে কইতা নায় সুবহানাল্লাহ। আমার জুতাখানও জ্বালাইতো পারতো নায় আগুইনে। তুই তো পূজা কররে 70 বছর ধরি, আমি পূজা করি না। আমার আল্লার উপরে বিশ্বাস আছে, আল্লায় চাইলে আমার জুতারেও আগুন তনে বাঁচাইতা পারে। কয়, "দেখাইবানি?" বুলে, "দেখ।" ইটা মারি জুতা ছাড়ছইন আগ্নির ভিতরে। কিছু সময় বাদে জুতা পড়ার লগে লগেউ দফ করি সারাটা আগুন নিবি গেছে। একবার, দুইবার, তিনবার দেওয়ার বাদে বিশ্বাস আইছে, কলমা পড়িয়া মুসলমান অইগেছে। তাইলে আল্লায় চাইলে পারইন, আল্লায় তার কুনু গুলামরে দিও চাইলে, ই ক্ষমতাওয়ালা আল্লাহ আছইন না নাই? পানির স্বভাব অইলো, ভারি জিনিস পাইলে হে তলেদি টানে। জানি না আপনারা কিতা কইবা। আপনারার ই সাইডেদি ইট উট পানি ছাড়লে ভাসিয়া যায় না তলেদি যায়? মাতইন জানে হুজুর, আমি নু বুঝি না, সুজা সাজা মানুষের তাই। যেরা বারা উবাত আছইন, নিশ্চয় তারা আর্জেন্টিনা, ব্রাজিল অতা লইয়া উবাইরা। আর নাইলে তো মাহফিলো আইতা না কিতা? আল্লাহ, যেরা বারা আছইন, এরারে আইবার তৌফিক দেও। আর যুদি বিনা কামে উবাইতা পারইন, তে তারে সারা জীবন উবাত রাখিও। উবা কও। এখনো দুয়ার ভিতরে হামাই জানাইলো, এমন উবানিত পড়বায় চাচা, মনো রাখবায়। সম্মানিত হাজিরিন, পানির স্বভাব অইলো, ভারি জিনিস পাইলে তলেদি টানে, ইট পাথর, ইটা পানির তলেদি যায় না নি? জি, তলেদি যায়। কিন্তু আল্লায় যুদি চায়, তাইলে পানির উপরে দিয়া মানুষরে চালাইতো পারইন না, পারইন না? মাততা নায়। পারইন নি বা সাব? পারইন। পারইন। মালেক দিনার রহমতুল্লাহ আলাইহি, তার নাম অইলো মালেক, বাড়ি আছিল বাগদাদ, ইরাক। ইরাকর টেকার নাম অইলো দিনার। কুনু এক কারণে তাইন কেওয়া পার অইয়া পয়সা দিতা পারছলা না, মাঝিয়ে আঘাত করছিল। কইলা, "কেনে মারলে?" বুলে, "টেকার লাগি, আমার দিনার দে।" বুলে, "ওটা ফকির মানুষ, দিনার পাইতাম কই, আল্লার ওয়াস্তে মাফ করিয়া দে, তোর লাগি দোয়া করমু।" কয়, "দোয়া উয়া মানি না চাচা, দিনার দে, নাইলে চুপ দিমু।" ইলা মাইর দিছে, নৌকাত অজ্ঞান করি ফালাইছে। আরবার যখন জ্ঞান ফিরিয়া আইছে, উঠিয়া কয়, "দিনার দিবানি না আরক চুপ দিমু?" আল্লার ওলি কইন, "থামি যা, আর দেওয়া লাগতো না, আমি দিনার দিয়ার।" কয়, "আগে দিলাইলে ভালা আছিল, মাইরগুন খাইলা কেনে?" তার মনর মাঝে তাইন তাইন আছে দিরা না। কইলা, "চিন্তা করিস না, তোরে দিয়ার দিনার।" নৌকা তনে নদী মুখে চাইয়া নদীর মাছরে ডাকিয়া কইন, "মাছ, পারবানি একটা দিনার দি সাহায্য করতে আমি আল্লার গুলামরে?" সাথে সাথে মাছর মুখো দিনার লইয়া মাছ আল্লার ওলির সামনে হাজির অইগেছে। আশ্চর্য। কেনে? কারামাতুল আউলিয়া হাক্কুন। আল্লায় চাইলে তার কুনু গুলামরে দি এমন করাইতো পারে না, পারে না? মাতউক্কা, পারে নি? এর বাদে নদীর উপরে দিয়া আটিয়া গেলাগি। মাঝি বেটা আশ্চর্য অইগেলো যে আমি কুন মানষর লগে বেয়াদবি করলাম, মাফর সুযোগ পাইলো না। অউ দিন তনে তার নামর করে দি দিনার শব্দ লাগাইলো। শাহজালাল সাব যে নদীর উপরেদি জায়নামাজ বিছাইয়া গেছলা, আমরা চাইলে তো পারমু না দুই চাইরখান বিছাইয়া যাইতাম। মাতইন না দেখি। ইলা একজন ভাই আছইন নি, আমি 10খান জায়নামাজ, 20খান দিমুনে। কাম নাই সুরমা নদীত, মনু নদীত কাম নাই, ফুরকির ওপার তনে ওপারে যাও। সম্ভব নি? লে না, পানির স্বভাব অইলো, ভারি জিনিস পাইলে নিচেদি টানবো। কিন্তু আল্লায় যুদি চায়, হযরত হাসান বসরি রহমতুল্লাহ আলাই, হযরত হাসান বসরি রহমতুল্লাহ আলাই একবার গিয়া দেখলা হযরত রাবিয়া বসরি সিলাই কররা, কাপড় সিলাই কররা। হাসান বসরি উঠিয়া কইলা, "রাবিয়া, সিলাই বন্ধ করো, আও নমাজ পড়তাম।" কইয়া আল্লার নাম লইয়া জায়নামাজরে পানির উপরে ছাড়িয়া বিছাইয়া নমাজ আরম্ভ করলা। হযরত রাবিয়া বসরি কইলা, "তো নমাজ পড়লে তো আল্লাহ খুশি করার লাগি পড়তায়, জমিনো পড়তায়, পানির উপরে বেটাগিরির নমাজ কি? তে যুদি বেটাগিরির নমাজ পড়তে অয়, তে দেখি আইও আমার লগে।" কইয়া আল্লার বান্দিয়ে বাতাসর উপরে জায়নামাজ বিছাইয়া নমাজ শুরু। ইটা একমাত্র আল্লার দয়া। মাতউক্কা সাব। আমি যে কথা আমি বুঝাইতে চাইছি, মর্যাদার দিক তনে সব মানুষ এক সমান নি? মাততা নায় নি, সব মানুষ এক সমান নি? জি না। আব্দুল আহাদর লাখান 1 লাখ বেটায় কিচ্ছু করতা পারতা না, আল্লার ওলিয়ে যেখান করতা পারে। ঠিক নি? আবার দুনিয়ার সমস্ত ওলি আল্লাহ অকলর মর্যাদা এক বায়দি, নবীজির এক সাহাবীর মর্যাদা আকাশচুম্বী। জুরে কইন সুবহানাল্লাহ। আর নবীর সাহাবী অকলর মর্যাদা অত থাকে নে। বুলে, এরা নিজর চর্মচক্ষু দিয়া খুদ রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দিদার নসিব অইছে। এরার লাগি আল্লায় জাহান্নামর আগুনরে হারাম করিয়া দিলাইছে। এরা দুনিয়াত থাকতে আল্লার রেজামন্দি হাসিল করিয়া জমিন তনে জান্নাতি অইয়া গেছে। সুবহানাল্লাহ কইন না। তাইলে এরার লগে আর কেউর তুলনা চলবো নি? না। কিন্তু এরার উপরে মর্যাদা আল্লায় আরক গুরে বাড়াইছে। হেরা কারা? বুলে, এরা অইলা নবী অকল। জুরে মাতুক্কা, হেরা কারা? আল্লাহ আস্তে জুরে কউক্কা, হেরা কারা? নবী অকল। নবী অকল অইলা আল্লার জমিনর শ্রেষ্ঠ জাত। নবী অকলরে আল্লায় সমস্ত মানব জাতির উপরে মর্যাদা দিছইন। কেনে? বুলে, নবী অকল আল্লার পক্ষ তনে নির্বাচিত। জুরে কইন সুবহানাল্লাহ। নবী অকলরে ভোট দি বানাইছইন নি? জি না, নবীরে আল্লায় নির্বাচন করছে। এরদায় নবী অকলর লগে কেউর তুলনা চলে না। আবার নবী অকলর মর্যাদার উপরে অইলো রসুল অকলর মর্যাদা। আর সমস্ত নবী রসুল সহ আল্লার কুল কায়নাতর সৃষ্টি জগতর প্রত্যেকটা জিনিসর উপরে মর্যাদা অইলো আপনার আমার নবীর মর্যাদা। শুনা ভাই, এন জুরে কউক্কা সুবহানাল্লাহ। আপনার আমার নবীর মর্যাদা সবর, কউক্কা সবর উপরেও। আমি শুরু করছিলাম যে কথা দিয়া, যে আল্লায় যারে যে মর্যাদা দেইন, তান মর্যাদার মান তান উপরে পরীক্ষা নেয়। যান মর্যাদা যতটুকু, তান পরীক্ষা অতটুকু। এরদায় কুনু অলি আল্লার মর্যাদা আমরার লাখান সাধারণ ফাঁসফুসি ইমানদাররে যুদি আল্লায় করাত লাগি যাইন, তে আমরা টিকতাম পারতাম না। মাতইন না। এক সাহাবীর পরীক্ষা যুদি আমরার উপরে আরম্ভ অইযায়, তে আমরা টিকতাম পারমু নি? 1 মিনিটে একটু বুঝইন জানো। হযরতে খাব্বাব রাদিয়াল্লাহু তাআলা আনহুরে কাফির অকলে আগুনির চুলার মাঝে, বা কেউ কইছইন যে আগুনির আংরা জমিনো বিছাইয়া সারাটা বডিরে আগ্নির ভিতরে রাখিয়া গলাখান বারা রাখলো। এর বাদে জিকাইলো, "তুমি ছাড়বায় নি মুহাম্মদুর রাসূলুল্লাহর ধর্ম?" তাইন উঠিয়া কইলা, "আমার জান যায় যাইতে পারে, কিন্তু ই ধর্ম আমি ছাড়তাম নায়।" আমার কথাখান বুঝিয়া জবাব দিন যান। ই জাগাত যুদি আমরার লাখান মানষরে কেউ বিড়ি জ্বালাইয়া, সিগারেট জ্বালাইয়া, আর সিগারেটর আগুইন অখান যুদি একবার শরীলো লাগাইয়া জুইতে যাত্তা মারে, আর 1 মিনিট, 1.5 মিনিট যুদি জুইতে যাইতে ধরিয়া রাখিলে, আর যুদি জিকায়, "ইসলামো থাকবায় নি?" ফতুয়া বার করিলিবো, উঠিয়া কইবো, "জান বাচানি ফরজ।" "লাগতো না, লাগতো না, আমি নায় রে ভাই, আমি নায়, আমি নায়।" কুনা কুনি চাচা তো। মাতইন না? অলা নায় নি বিষয়টা? আমি আয়াতে কারিমা তিলাওয়াত করছি নবীজির মেরাজর আলোচনা। যেহেতু আইজ তনে মাত্র আর 11 দিন বাদে নবীজির মেরাজ। আইজ তনে কয়দিন বাদে? আর চান্দর বাটে পড়লে একদিন অইতো পারে 10 দিন বাদে। মাত্র 10 দিন বাদে যে দিবসটা, আর এই দিবস বা রজনীটা অইলো নবীজির মেরাজুন নবীর রজনী। সুবহানাল্লাহ। প্রশ্ন আইতে পারে, নবীরে আল্লায় কেনে মেরাজ করাইলা? নবীর মেরাজ কি কারণে? পরওয়ারদিগারে আলমে আমার নবীরে মেরাজ করাইবা কারণটা কিতা? কারণ অইলো, আল্লার সৃষ্টি জগতর মাঝে যত মখলুকাত আল্লায় বানাইছইন, তার মাঝখানে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় সবচেয়ে বেশি মর্যাদাশীল বানাইছইন। আর যান মর্যাদা যত বেশি, তান উপরে অত কঠিন পরীক্ষা। আর আমার নবীজি সমস্ত মানব জাতি না শুধু, সমস্ত কুল কায়নাতর মাঝে সবচেয়ে মর্যাদাশীল। সুতরাং আমার নবীর উপরে পরীক্ষা অইলো সবচেয়ে কঠিন। আর সমস্ত পরীক্ষার বাদে আল্লায় আমার নবীরে পুরস্কার দিবার লাগি দুনিয়ার জমিনরে বাছাই না করিয়া জমিন তনে আল্লার কুদরতি দরবারো নিয়া আল্লায় তার হাবিবরে খুশি করিয়া বিদায় করছে। আমার কথাখান বুঝইন নি যাবো? ইব্রাহিম আলাইহিস সালাম বউত মর্যাদা সম্পন্ন এক পয়গাম্বর, খালিলুল্লাহ। সুবহানাল্লাহ। খালিলুল্লাহ কুন বন্ধু? যে বন্ধু আল্লারে খুশি করার লাগি জীবনর সব কিছু ত্যাগ করছে। খালিলুল্লাহ, ইব্রাহিমু খালিলুল্লাহ। নিজে জমিনর মাঝে থাকিয়া কষ্ট করছইন আল্লারে খুশি করার লাগি, আগ্নিত ঝাঁপ দিছইন আল্লারে খুশি করার লাগি, বিবি বাচ্চারে নির্বাস দিছইন আল্লা খুশি করার লাগি, দেশ ত্যাগ করছইন আল্লা খুশি করার লাগি, জন্মভূমি ছাড়িয়া হিজরত করিয়া দেশ ত্যাগ করিয়া গেছইন তাইন আল্লারে খুশি করার লাগি, এমনকি নিজর কলিজার টুকরা একমাত্র বাচ্চারে আল্লার রাস্তায় কুরবানি করছইন আল্লা খুশি করার লাগি। কাবা ঘর বানানি লইছে, আল্লায় কষ্ট করি আল্লার বন্দায় বানাইছইন আল্লা খুশি করার লাগি। সব পরীক্ষার বাদে আল্লায় তানরে ঘোষণা করছইন, "মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল মুসলিমিন।" ও ইব্রাহিম, তুমার মিল্লতরে ই জমিনো আমি আল্লায় জারি করিয়া দিমু, আর তুমার দ্বারা ই জমিনো আমি আল্লায় মুসলমান অকলর নাম লাগাইয়া দিলাম।" মুসলমান জাতির পিতার নাম অইলো হজরত ইব্রাহিম আলাইহিস সালাম। আর কিয়ামত পর্যন্ত মিল্লতে ইব্রাহিম আল্লায় ই জমিনো জারি করিয়া দিলাইছে। জুরে কইন না সুবহানাল্লাহ। এক কথায় সংক্ষেপে উত্তর অইলো, ইব্রাহিম আলাইহিস সালাম খালিলুল্লাহ কেনে, খালিলুল্লাহ কুন বন্ধু, আর হাবিবুল্লাহ কুন বন্ধু? বলে, হাবিবুল্লাহ অইলা অউ বন্ধু, আর খালিলুল্লাহ অইলা অউ বন্ধু। খালিলুল্লাহ অইলা অউ বন্ধু, যে বন্ধু আল্লারে খুশি করার লাগি জীবনর প্রত্যেকটা জিনিস ত্যাগ করছইন, একমাত্র উদ্দেশ্য আছিল আল্লাহ খুশ অইতা। একমাত্র উদ্দেশ্য কিতা আছিল? মাতউক্কা, কিতা আছিল? আল্লাহ খুশ, আল্লাহ খুশ। যে সময় আগ্নিত ফালাই দেওয়া অইছে, ইব্রাহিম আলাইহিস সালামরে যে সময় আগ্নিত ছাড়া অই যাইবো, আমরার দেশর মুসলমানর ফুড়িন্তরে কইন জানো, বলে কপালর মাঝে টিপ দিতা না, টিপ বুঝইন নি? ইটারে কিতা কইন আপনারা? কপালো যেন একটা দিন নক্তা, মাতইন না? আলিফ খালি বের নিচে এক নক্তা, তের নিচে এক নক্তা, জিমের উপরে এক নক্তা। আগে ওলা পড়তাম না নি? আর এখন আইছে পেট খালি, পিঠ খালি, কপালর উপরে এক নক্তা। ওদিন টিপ দেইন, জিকাইন জানো বলে, টিপ দেওয়া কইতনে আইছে গো? জানইন নি টিপ দেওয়া কইতনে আইছে? ওখান মনো রাখইন জানো, তুই মুসলমানর ফুড়িরে কইবা টিপ দিতইন না, ইতো না। যে সময় ইব্রাহিম আলাইহিস সালামরে নমরুদ বাহিনীয়ে চরখাত উঠাইয়া, চকরাত উঠাইয়া যখন ইটা মারি ফালাইতো করি চেষ্টা করের, তারা হাজার হাজার নমরুদ বাহিনীয়ে তানরে টানিয়া ফালাইতো চার আগ্নিত, ইবাদি আল্লার ফিরিস্তা অকলে আল্লার নবীরে ধরিয়া রাখি দিছে। বড় করি কইন না সুবহানাল্লাহ। আল্লার নবীরে আগ্নিত না ফালাইবার লাগি ফিরিস্তা অকলে ধরিয়া রাখিছইন। অউ সময় মুরব্বি আইছিল, দানা মুরব্বি, কেগু চিনইন নি? মিস্টার ইবলিস। বুড়া মানষর জুরত ধরি আইয়া কইলো, "রে বেটাইন, বেকার টানরায়।" বলে, "কিতা কও?" বলে, "অয়।" বলে, "কিতার লাগি বেকার টানিয়ার?" বলে, "তুমরা অবায়দি টানরায়, আর আল্লার ফিরিস্তা অকলে ইব্রাহিমরে অবায়দি ধরিয়া বই থাকছে।" আমরা ময়-মুরব্বি একটা কথা কইন না নি, আল্লায় যুদি চুলো ধরি টানইন, সারা দুনিয়ায় ঠেঙ্গো ধরি টানিয়া পারবা নি কিছু কথা? অউ খাইছলত। ইবলিস শয়তানে কয়, "রে বেটাইন, তুমরা দেখরায় না, তুমরা টানরায় অবায়দি, আগ্নিত ফালাইতা করি, আর ইবাদি না ফালাইবার লাগি ফিরিস্তা অকলে ধরিয়া বই থাকছে।" বলে, "সাব, আমরারে বুদ্ধি দেউক্কা কিতা করতাম।" অউ বুদ্ধি দিছিল, ওলা এক বালা বুদ্ধি। কইছিল, "এক কাম করো, অউ এলাকা তনে জুয়ান জুয়ান ফুয়াইন ফুড়িন আনিয়া, যুবক যুবতী অকল আনিয়া, উলঙ্গ করিয়া ইব্রাহিমর অউ চরখার সামনে আনিয়া নাফরমানি কাজ শুরু করাই দেও। এই নাফরমানি কাজ যখন শুরু অইযিবো, তখন ফিরিস্তা অকল ই জমিন ছাড়িয়া যাইবাগি, আর তুমরা সহজে ইব্রাহিমরে আগ্নিত ফালাইতায় পারবায়।" নাউজুবিল্লাহ, নাউজুবিল্লাহ কইতা নায় নি কিছু? যেলা পরামর্শ অইছিল, নমরুদে তখন যুবক যুবতী অকল আনিয়া উলঙ্গ করিয়া ইতারে দিয়া নাফরমানি কাম করানি শুরু করছিল। তখন আল্লার ফিরিস্তা অকল গেছলা গি, আর অউ সময়, ই সময় তারা চাইয়া চেষ্টা করিয়া টানিয়া ফালাই দিছে। ইখান হুনিয়া আরবার ইখান মনে করইন না জানো, বলে, তে তো মনে কয় গুনার কাম করলে ফিরিস্তা থাকইন না, তে তো কান্দর এইনো মনে অয় সময় কালে থাকতা নায়। কত মানষর কত আকল, বেজার অইন না জানো। একদিন এ বেটায় কুত্তা লইয়া আটে, তো এক হুজুরে জিগাইলা, "বেটা কুত্তা লইয়া আটস কেনে?" কয়, "এক ওয়াজো হুনছি, কুত্তা লগে থাকলে ফিরিস্তা থাকইন না। তে আজরাইল তো এক ফিরিস্তা, কুত্তা লগে থাকলে আমার কান্দাত আইতাও পারতা নায়, মারতাও পারতা নায়।" বুদ্ধি রে বাবা। হুজুরে আল্লাহ ইলা আকলমন্দ আছলা, উঠিয়া কইলা, "ও বেটা, হাছা করি ক রে পুত, কুত্তা মরে নি?" বলে, "মরে।" বলে, "তে তোর জান কবজ করবা, কুত্তার জান যেইন কবজ করইন, হেইন আইয়া।" যেলা করছি ওলা গদা, নায় নি? নমরুদে যখন এমন কাম করাইয়া ফিরিস্তা অকলরে জমিন তনে উঠাইয়া তার কাজ সফল করিলিলো, অর্থাৎ ইব্রাহিম নবীরে আগ্নিত ফালাই দিতো, অউ সময় জিব্রাইল আলাইহিস সালামে আইয়া কইলা, "ও ইব্রাহিম নবী, নমরুদ বাহিনী তো আপনারে আগ্নিত ফালাই দিবো, আমি আপনারে সাহায্য করি।" বলে, "কিতা সাহায্য?" বলে, "আল্লায় আমারে নূরর 600 পাখা দিছইন, একটা ইশারা দিমু, আগুন নিবিয়া ছালি অইযিবো, আপনে বাঁচি যিবা। কউক্কা আপনারে সাহায্য করি।" আমরার লাখান মানুষ অইলে কইলো নে, "অত বিপদর সময় আবো জিকাইরে নি বেটা?" মাতইন না। ইব্রাহিম আলাইহিস সালামে কইন, "তুমি কেনে সাহায্য করবায়? তুমি কিতার লাগি আমারে সাহায্য করবায়? ও জিব্রাইল, আমার তাওয়াক্কুল আমার আল্লার উপরে। আমি তুমার উপরে আমি যে করতাম চাই, সাহায্য নিতাম চাই না। আমি বিশ্বাস করি, আমি তারার দুশমন অইছি আমার আল্লার দ্বীনর দাওয়াত দেওয়ার কারণে। আর তারা আমারে যে আগ্নিত জ্বালাইতো করি যে অগ্নিকুণ্ড বানাইছে, ইয়া আগুনরে জ্বালাইবার ক্ষমতা দিছইন আমার আল্লায়। জুরে কউক্কা কে? আগুনরে জ্বালাইবার ক্ষমতা দিছইন কে? আল্লায়। সুতরাং তারা যুদি আমারে আগ্নিত ফালাইও দেয়, আর আমি ইব্রাহিম যুদি একবার নায়, 100 বারও যুদি জ্বলতে রাজি অই, আমার যুদি জ্বলতে ইচ্ছাই অয়, তাইলে আমার আল্লারে খুশি করার লাগি আমি একবার নায়, 100 বার জ্বলতে রাজি আছি। আর নাইলে ই বিশ্বাস আছে যে আমার আল্লায় চাইলে আগ্নির তনে আমারে বাঁচাইতা পারইন। আল্লায় বাঁচাইছইন নি? قلنا يا نار كوني بردا وسلاما على إبراهيم। আল্লায় বাঁচাইছইন না নি? বাঁচাইছইন। যে মহিলা অকল দ্বারা, যে মহিলা অকলর খারাপ কামর উছিলায় ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালানি সম্ভব অইছিল, নমরুদ, পৃথিবী বিখ্যাত চাইরজন বাদশার মাঝে একজন বাদশা অইলো নমরুদ। নমরুদে তখন ঘোষণা দিছিল, এমন মহিলা অকল, যে মহিলার দ্বারা আমি আমার দুশমন ইব্রাহিমরে আগ্নিত জ্বালাইতে পারছি, ফালাইতে পারছি, আমি এই মহিলা অকলরে বিরাট অঙ্কর পুরস্কার ঘোষণা দিলাম। আর খালি পুরস্কার নায়, ইতারে আমি ভাতা দিমু, ইতার বংশরে আমি চিহ্নিত করিয়া ইতারে আমি ধনে সম্পদে উজালা করিয়া দিমু। তে ইগুন্তরে চিনতায় কিলা? অউ নমরুদে পুরস্কার দিবার আগে বিশেষ একটা চিন দিছিল, তারার কপালর মাঝে একটা টিপ দিছিল। মাত বুঝইন জানো? ই মহিলা অকলর কপালো টিপ দিয়া বুঝাইতে চাইলো, কপালো টিপআলা যত বেটিন, ইগুইন অইলা হউ বেটিন, যে বেটিন্তর দ্বারা অত বড় গুরুত্বপূর্ণ কাজ সমাধা অইছে। নাউজুবিল্লাহ কইতা নায় নি? তে হাছা করি কউক্কা চাইন, এখন যুদি আমার মুসলমানর ফুড়িয়ে যুদি কপালো টিপ দে, তে তাই কুন দলর? ইয়া আল্লাহ, ইখান আমি কইয়ার না রে বো। আর গাইল খাইমু। না, আমার বইলে বুঝার দরকার, মুসলমানর ফুড়িয়ে কপালো টিপ দিতো নি? মাতইন না কেনে হাছাউ? দিতো নি কপালো টিপ? জি না। আল্লার ওয়াস্তে, ইখানতা আমরার বইনাইন্তরে একটু খিয়াল করি কইন জানো, কুনু মুসলমানর ফুড়িয়ে কপালো টিপ দিতো নায়, কারণ মুসলমানর ফুড়িয়ে কপালো টিপ দিয়া নিজরে একজন খারাপ মহিলার চিহ্ন পরিচয় দেয় না জানো। আল্লায় আমরার মা বইন অকলরে হেদায়ত করতা, হেফাজত করতা, কউক্কা আমিন। সম্মানিত হাজিরিন, হযরত ইব্রাহিম আলাইহিস সালামে অগ্নিকুণ্ডত ঝাঁপ দিলা কারে খুশ করার লাগি? জুরে কউক্কা কারে? আল্লারে। জন্মভূমি ছাড়িয়া হিজরত করলা কারে খুশ করার লাগি? আল্লারে। বাচ্চারে কুরবানিত লইয়া গেলা কারে খুশ করার লাগি? মাতউক্কা, কারে খুশ করার লাগি? আল্লারে। তাইলে সবতা করলা কারে খুশ করার উদ্দেশ্যে? আল্লা খুশ করার উদ্দেশ্যে। অউ আল্লায় কইন, "তুমারে আমার খলিল বানাইলাম, তুমার জীবনর সব ত্যাগ আমি আল্লার উদ্দেশ্যে।" জুরে কইন সুবহানাল্লাহ। পরওয়ারদিগারে আলমে এই জমিনর মাঝে ইব্রাহিম আলাইহিস সালামরে তান খলিল বানাইলা, কারণ ইব্রাহিম নবীয়ে সবতা ত্যাগ করছইন আল্লা খুশি করার লাগি। আর আমার নবীরে আল্লায় বানাইলা হাবিব। সুবহানাল্লাহ কইতা নায়? আমার নবী হাবিবুল্লাহ। দয়া করি জুরে কউক্কা, আমার নবী কিতা? হাবিবুল্লাহ। বুলে, হাবিবুল্লাহ কে? বুলে, খলিলুল্লাহ অইলা যেইন সব কিছু করছইন আল্লা খুশি করার লাগি। আর হাবিবুল্লাহ অইলা অউ বন্ধু, যে বন্ধুরে খুশ করার লাগি আল্লায় সব কিছু করিয়া থাকইন। শুনা ভাই, এন জুরে কইতে অইবো, সুবহানাল্লাহ। আমার নবীরে খুশ করার লাগি বিশ্ব জগৎ সৃষ্টি করছে। আমার নবীরে খুশ করার লাগি আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, জান্নাত জাহান্নাম, এমনকি আমার নবীরে খুশ করার লাগি এই জমিনো আল্লায় এত নিয়ামত অকল দান করছইন। জুরে কইন সুবহানাল্লাহ। আমার নবীরে খুশ করার লাগি আল্লাহ রব্বুল আলামিনে কবরর জগতো আর কুনু নবীর উম্মতরে সাহায্য করছইন না। আমার নবীরে খুশ করার লাগি আল্লায় সব নবী, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর সব উম্মতর কবরো নবীরে নিয়া আল্লায় হাজির করিয়া দিলে। জুরে কইতে অইবো সুবহানাল্লাহ। আমার নবীরে খুশ করার লাগি আল্লায় হাশরর ময়দানর বিচার টাঙ্গাইবো। ইখান হুনিয়া নি আরবার বেড়া লাগি যায়? জি? দেখইন জানো বেড়া লাগি যিবা, অউ কারণে কইরাম। কেনে আপনে আমারে তর্কত আইনলিবা। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিক ইয়াউমিদ্দিন। মালিক ইয়াউমিদ্দিনর অর্থ কিতা? আমার ভাইরে জিকাউক্কা, শেষ বিচার দিনের মালিক। মালিক ইয়াউমিদ্দিন মানে হাশরর ময়দানর দিনর মালিক কে? তে তো বুঝা গেল হাশরর ময়দানো একদিন অইবো না কিতা? অইবো। তে এই হাশরর ময়দানো কিতার লাগি অইবো? বিচারর লাগি। দয়া করি মাততা নায় সাব অকল, কিতার লাগি অইতো? হাশরর ময়দান কিতার লাগি প্রতিষ্ঠিত অইবো? বিচারর লাগি। আর বিচার যুদি অইতো, তাইলে তো বিচার কর্তা আল্লায়। অলা নায়নি কথা? আল্লার ওয়াস্তে জবান খুলিয়া মাতউক্কা একজোড়া। বিচার কর্তা কে? বিচার তো আহকামুল হাকিমিন, আল্লাউ তো হাকিম, আল্লাউ তো বিচারক। আল্লায় বিচার কর্তা। আপনারারে দুই তিনটা প্রশ্ন করি, বুঝিয়া থাকলে সুজা জবাব দিবা। বিচার তো অউ মানষে করবো, যে মানষে বিচার সম্পর্কে পয়লা জানতে অইবো, জানিয়া দুইজনর মাঝে আলোচনা করিয়া, এর বাদে দুই চাইর মুরব্বিয়ে রায় ফাঁস করিয়া দিবা সভাপতিরে, আপনে অখন কিচ্ছু কউক্কা। মাতইন না? না আনা জানিয়া করিলিবা? যুদি আনা জানিয়া করাত যাইন, আর আমার লাখান এক দুষী মানুষ যুদি অন্যায় করিলাই, আর আমি যুদি অউ মুরব্বি অকলর বাড়িত গিয়া আগর দিন রাইত গিয়া যুদি পাও ধরিয়া কই, "চাচা, ও চাচা, বাবা রে বা, যেখান করবার করিলিছি, অখন মরে কাটো আর মারো, মরে বাঁচাও।" তে বিচারি অকলে বুদ্ধি দেখাইয়া দিবা, কইবা, "বেটা, যেমনে বিচার বইবো, অউ সময় তুই, আমরা তোরে ডাক দিমু, তুই আইয়া অউ সময় তারে আঞ্জা করি ধরিয়া আনাইলে পাও ধরিয়া কইস বুলে, 'সোনা ভাইনু রে বা, যেখান অইগেছে ভুল করিলিছি, মাফ করিলা।' এর বাদে দেখিস বিচার কুনাকুনি আমরা আটাইতাম ভাই।" মাতইন না রে যাও। বিচারর বউত জাতর কৌশল আছে না নাই? আছে। আমার কথা অইলো, বিচারিয়ে তো বিচারর পয়লা বতন হুনিয়া এর বাদে না বিচার করতা। মাতইন না? বক্তব্য হুনিয়া তো বিচার করতা। আল্লায় আমরার বিচার কেনে করতা? আল্লায় জানইন না নি আপনে আমি গুনাগার না নেকগার? না বা ভাই, বুঝিয়া থাকলে আমারে জবাব দিতে অইবো, নাইলে আমি নিজে বেড়া লাগি যাইমু। আপনারার ধারণা, আপনারার বিশ্বাস কিতা? আব্দুল আহাদ গুনাগার না নেকগার, ইখান আমি জানি না জানি, আল্লায় জানইন নি না জানইন? ইখান সবর বেলায় বিশ্বাস আমরার আছে নি না নাই? আল্লায় জানইন আমি নেকগার না গুনাগার, ইখান আর কেউ জানউক্কা না জানউক্কা, আমার আল্লায় জানইন। তে যখন আমি গুনাগার অইযিমু, তে আরবার বিচার কিতা বা আমারে শাস্তি দিলাইতা, দুজখো দিলাইতা। জানি না আমার মাতখান আইন আপনারার জোর ঢুকে নি সাব। পয়লা কথা অইলো, আমি গুনাগার অইলে তো আমারে বিচার করিয়া গিয়া গুনাগার সাব্যস্ত করিয়া তো আমারে শাস্তি দিতায়। তে তুমি আল্লায় জানো আমি গুনাগার, ইনো আরবার বিচার করতায় কিতা? ডাইরেক্ট দিলাইতায়, তুই গুনাগার, যা দুজখো। মাতইন না সাব। আউক্কা, আউক্কা। এক লম্বরে আল্লায় জানইন আমি বেহেস্তি না দুজখি, আমি গুনাগার না নেকগার। দুই লম্বর, আমার দুই কান্দো দুই ফিরিস্তা আছইন, কিরামান কাতিবিন। একজনে নেকি লেখইন, একজনে বদি লেখইন। নিশ্চয় এই দুইজনর কলম একদিন বন্ধ অই যাইবো। কলম বন্ধ অওয়ার বাদে একটা হিসাব অইবো। হিসাব অইয়া দেখা যাইবো, ডাইনর জন যুদি জিতি যাইন, তে আমি নেকগার, আর বাউর জন যুদি অঙ্কত বেশি মার্ক পাইলাইন, তে আমি গুনাগার। মাততা নায় সাব? অলা নায়নি কথা? হাদিস শরীফর মাঝে আইছে, মইতারে কবরো নেওয়ার বাদে আল্লার ফিরিস্তায় কইবা, "লেখো, তুমি জীবনে যেতা কামাই করছো, অতা লেখো।" বুলে, "কিতাত লেখতাম?" বুলে, "কাফনর কাপড়রে তুমি কাগজ বানাও, শাহাদত আঙ্গুলরে কলম বানাও, মুখর ভিতরে তনে কালি আনিয়া লেখা শুরু করো।" তখন আমার লাখান দুই লম্বর যেরা, এরা বালাখান আইন লেখবা, আর দুই লম্বর আর এখান আইন লেখতা নায়। অউ সময় ফিরিস্তায় কইবা, "দেখরায় নি গদা, চেষ্টা করিলিমু, লেখো।" অউ বালায় বুরায় সারা লেখা অইবো। লেখার বাদে অখানরে গলাবায়দি ঝুলাইয়া দিয়া কইবা, "যাওগি, তুমার ঠিকানা কিতা অউ থইয়া গেলাম।" মাতখান বুঝইন জানো সাব অকল? এক লম্বরে আল্লায় জানইন আমি নেকগার না গুনাগার। দুই লম্বরে ই ফিরিস্তা অকলর গেছ তনে আমার একটা বিচারর পথ আই অইছে, আমি নেকগার না গুনাগার। তিন লম্বরে আমার আমলনামা যখন আমার গলাত ঝুলাইল অইযিবো, তখন আমার গেছে প্রমাণ অইযিবো আমি নেকগার না গুনাগার। চাইর লম্বরে ছোট-মোটো এক পরীক্ষা অইবো, তিনটা প্রশ্ন অইবো। যুদি আমি তিনো প্রশ্নর জুয়াব দিতাম পারি, তে প্রমাণ অইবো আমি নেকগার না গুনাগার। মাততা নায় ভাই, ঠিক নি কথাখান? যুদি আমি প্রশ্নর জুয়াব দিলাই তে আমি নেকগার, জুয়াব দিতে পারি না আমি গুনাগার। তে গেল কয়টা? চাইরটা। জুরে কউক্কা, কয়টা গেল? চাইরটা। পাঁচ লম্বরে অইলো, যেদিন হাশরর ময়দান আরম্ভ অইবো, নেকগার অকলর চেহারা উজ্জ্বল অইবো, আর গুনাগার অকলর চেহারা মলিন অইবো, কালা অইবো। কয় লম্বর? মাতউক্কা, কয় লম্বর? 5 নম্বর। 6 নম্বর অইলো, নবীজিয়ে ফরমাইছইন, জান্নাতি অকলরে আল্লায় ডাইন আতো আমলনামা দিবা, আর গুনাগার অকলরে বাউ আতো আমলনামা দিবা। কয় নম্বর গেছে? আল্লার দোয়াই জোয়ান অকল জুরে মাতো না, কয় নম্বর গেছে? 6 নম্বর। 7 নম্বরে আল্লায় এক অর্ডার দিবা, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" গুনাগার অকল আর নেকগার অকল দুই পার্ট অই যাও। গুনাগার অকল আগলি আলাদা অই যাও, নেকগার অকল এক সাইড লইলাও। তাইলে কয় নম্বর? জুরে কইতে অইবো, কয় নম্বর? সাতটা প্রমাণ যখন মিলি গেছে, আমি ঘাটে ঘাটে ধরা খাইলিছি, আমি গুনাগার, তে তো আমি আসামি। মাত্তা নায়? তে তো আমি আসামি। তে আমি আসামি, তে আমি যখন আসামি, তে আরবার বিচার কিতা? আমার শাস্তি দিলাইতায়। আমার কথা আন মনে হয় বুঝাইতে পারছি না। আমার কথা আন মনে হয় বুঝাইতে পারছি না। বিচার তো করতা, মুরব্বি অকলে জেরা করতা, "আব্দুল্লাহ, তুমি কিতা করছো?" অন আব্দুল্লাহ দে হাছা মিছা তিলাল কইলাম। ই মুরব্বি আমার পক্ষে মাতিলা, হি মুরব্বি আরক জনর পক্ষে মাতিলা, এর বাদে না বিচার অইতো। আমি তো আর কিচ্ছু মাতার সুযোগ নাই। আল্লাহ আমার গলাত ঝুলাইল, আমি অউ দেখো গুনাগার। আল্লাহ আমার কান্দর এইন লেখি আইছইন, অউ দেখো আমি গুনাগার। আল্লাহ আমি আমলনামা বাউ আতো পাইছি, অউ দেখো আমি গুনাগার। আল্লাহ আমার চেহারা কালা অইগেছে, অউ দেখো আমি গুনাগার। আল্লাহ তুমি অর্ডার দিছো, গুনাগার অকল আগলিতা, আমি গুনাগারর দলো পড়ি গেছি, তে তো আর আমি গুনাগার। আল্লাহ সুজা উঠিয়া কইতা, "যাও, দুজখো যাও, তুমি গুনাগার।" কেনে আল্লাহ কইন না? আল্লাহ কেনে কইন না? এর পিছনে কারণটা কিতা? তুকাইয়া বার করতে গেলে অনেক লম্বা কথা। সংক্ষেপ জবাব অইবো এই, আল্লায় হাশরর ময়দানো হাজার হাজার বছর পর্যন্ত নেকগার গুনাগার অকলরে আল্লায় ময়দানে মাশরো টিকাইয়া রাখি দিবো, একমাত্র তান হাবিবর শান মান দেখাইবার। শুনা ভাই, এ নজরে কইতে অইবো সুবহানাল্লাহ। একমাত্র আমার নবীর ইজ্জত দেখাইবার লাগি আল্লায় হাশরর ময়দানো সবরে আসামি বানাইয়া খাড়া করি রাখি দিবো। না নেকগার লড়তা পাররা, না গুনাগার, কুনু বায়দি লড়ার সুযোগ নাই। আল্লার গেছে এক পর্যায়ে আরজু পেশ করবা, "আল্লাহ, তুমি যেতা জানে কয়, মনে কয় দুজখো দেও, নাইলে বেহেস্তো দেও।" আল্লাহ হাশরর ময়দানর আর কষ্ট আর সহ্য আর না, তুমি আল্লাহ বিচারখান আরম্ভ করিলাও। আল্লায় কইবা, "অত সুজা বিচার নায়। আজকে বিচার করবার আগে আমি দুনিয়াত থাকতে আমার বন্ধু, আমার হাবিবরে আমি ওয়াদা দিছলাম, অতা ওয়াদা অকল আমি আল্লায় পূরণ করতাম। তুমরার কেমন কষ্ট অর?" তখন মানব জাতিয়ে চিৎকার করিয়া কান্দিবার কইবা, "আল্লাহ, পিপাসায় ছাতি উকাই গেছে।" আল্লায় কইবা, "পিপাসায় ছাতি উকাই গেছে, কষ্ট অর, তাইলে আমার হাবিবরে আমি দুনিয়াত থাকতে ওয়াদা দিছলাম, ইন্না আতাইনাকাল কাউসার। ও আমার হাবিব, আমি দুনিয়াত থাকতে আপনারে যে ওয়াদা দিছলাম, আপনে আউক্কা, আজকের এই অনুষ্ঠানর প্রধান অতিথি আপনে, আপনার আতো হাউজে কাউসার লউক্কা, আর আপনার উম্মত দেখি দেখি পান করানি শুরু।" মাত বুঝইন জানো? এর বাদে আল্লায় উঠিয়া কইবা, "হাবিব, আজকের মূল অনুষ্ঠান শুরু অইবার আগে আমি আল্লায় প্রধান অতিথির আসন অলঙ্কৃত করমু।" প্রধান অতিথির আসন অলঙ্কৃত কিলা করবা? আল্লায় ডাক দিয়া কইবা, "আমার হাবিব, আমি আল্লায় দুনিয়াত থাকতে আপনারে ওয়াদা দিছলাম, আপনে দুনিয়াত থাকতে আমি আল্লায় ওয়াদা দিছলাম, আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। আমি আল্লায় কইছলাম যে আপনারে মাকামে মাহমুদো বুয়াইমু। ও আমার বন্ধু, আজকের হাশরর ময়দানো আমি আর দ্বিতীয় কুনু আসন বানাইছি না, একটাই আসন বানাইছি, আর ই আসনটা অইলো মাকামে মাহমুদ। আর ই মাকামে মাহমুদো একমাত্র আপনে নবীরে আজকে আমি সারা ময়দানর সামনে তুলিয়া দেমু।" হাশরর ময়দানো আমার নবীর শান আল্লায় দেখাইবার লাগি ময়দান টাঙ্গাইবা। সুবহানাল্লাহ কইবা নি? এর বাদে আল্লায় উঠিয়া কইবা, "হাবিব, আপনে সুপারিশ শুরু করউক্কা। আপনে যারে সুপারিশ করবা, আমি আল্লায় আপনার কথা হুনমু। আপনে যার কথা কইবা, আমি তারে মাফ করিয়া দিমু। কারণ আমি আল্লায় আপনারে ওয়াদা দিছলাম, আসা আন ইয়াবআসাকা, আমি আল্লায় ওয়াদা দিছলাম, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। আমি আল্লায় ওয়াদা দিছলাম, যত সময় আপনে নবী খুশ অইছইন না, অত সময় আমি আল্লায় আপনারে দিতেই থাকমু। ও আমার হাবিব, আপনে যেখান কইবা, আমি আল্লায় আপনার ইখানরে আজকে কবুল করিলে।" তাইলে আমি আমার ব্যক্তিগত কথা কইমু যে হাশরর ময়দানো আল্লায় বিচার করার মূল উদ্দেশ্য নায়, উদ্দেশ্য অইলো একমাত্র তার হাবিবর শান দেখান। শুনা ভাই, এন্ন আমার ই কথা কানো একমত অইতে পারবা নি? আত তুলিয়া দেখাউক্কা, একমত অইতে পারি নি আমরা? হাশরর ময়দানো আল্লায় কেনে বিচার করবা? একমাত্র নবীজির শান মর্যাদা দেখাইবার লাগি। সুবহানাল্লাহ। এত আদর, এত মায়ার নবী, এত পেয়ারা নবীরে ই জমিনো কিগুইন্তর চরকাত আরম্ভ অইছে? আমার চরকাত তো শেষ অর না, তারার খানাই না বন্ধ। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আরশের নিচে সেজদায় পড়ে কাঁদিবেন নবীজি জারে জার। মাফ করে দাও গো আল্লাহ, আমার উম্মত গুনাহগার। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, বন্ধু অকল, এত মায়া যে নবীর লাগি, যে হাবিবর লাগি, এই হাবিবরে দুনিয়াইত আল্লায় কষ্টত ফালাইলা। দুনিয়ার মাঝে শ্রেষ্ঠ, আল্লার সৃষ্টি জগতর মাঝে শ্রেষ্ঠ পেয়ারা নবী হাবিবুল্লাহ। আর এই হাবিব মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় আল্লার জমিনর মাঝে সবচেয়ে বেশি পরীক্ষা অকল ফালাইলা। আর সমস্ত পরীক্ষার বাদে পুরস্কার হিসাবে আল্লায় অন্যান্য পয়গাম্বর অকলরে যেমনি ভাবে দুনিয়ার জমিনো মেরাজ ঘটাইয়া পুরস্কার দিলা, আল্লায় আমার হাবিবর লাগি এমন ভাবে দুনিয়াত শুধু বিছানা ঠিক করলা না, দুনিয়ার জমিনরে বাছিয়া নিলা না। আমার আল্লাহ খুশি অইয়া আমার বন্ধু, আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় তার হাবিব, তার বন্ধুরে আল্লায় জমিন তনে উঠাইয়া আল্লার কুদরতি সিংহাসন আরশে আজিম পর্যন্ত ডাকিয়া নিলা। আমার নবীজির জীবনে বড় কষ্ট করছইন। আপনারে যদি 2টা মিনিট আমি মনো করাইয়া দেই যে নবীর জীবনে পরীক্ষা, একটু মনো করাইয়া দেই। হাছা করি কউক্কা চাইন, যে সন্তানর দুনিয়াত বাপ নাই, ই সন্তান কতটা সুখী? জি? দয়া করি কইবা নি? যে সন্তানে দুনিয়াত আইয়া জীবনে একটা দিন বাপ ডাকতা পারইন না, ই সন্তান কেমন সুখী অয়? হ্যাঁ? মনর দিক তনে বড় একটা কষ্ট, না কিতা? কারণ বেশি কষ্ট লাগে যখন সাথী বন্ধু অকলর বাবাইন্তে আইয়া যখন বন্ধুরে কুলো লয়, মিষ্টি খাবায়, বিভিন্নতা করে, তখন ভিতরে দাউ করি আগুন জ্বলিয়া উঠে, হায় হায়, আমার বাবা যদি থাকতা তে নিশ্চয় আমারে অলা আদর করতা, মায়া করতা, আমারে করতা, না কিতা? আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম জমিনো আওয়ার বাদে মাত্র কয়েকদিন আমার নবীজি মার কুলো রইলা। আল্লার হুকুম অনুযায়ী, মক্কার রীতি অনুযায়ী, মা হালিমা সাদিয়া রাদিয়াল্লাহু তাআলা আনহার বাড়িত, মা হালিমার ঘরো আমার নবীজি তশরিফ নিলাগি দুধ খাওয়াত। এদিকে মা হালিমা মেয়াদ পূর্তি অওয়ার সাথে সাথে হযরত আমেনার লগে ওয়াদা অনুযায়ী ফিরিয়া আরবার লইয়া আইলা মক্কা। কিন্তু মা হালিমার মন চায় না আমার নবীজিরে রাখিয়া যাইতা। শেষ পর্যন্ত আল্লার হুকুম, হযরতে হালিমা আরবার প্রস্তাব দিলা, বইন গো, বইন আমেনা, মক্কার জমিনো মহামারী দেখা দিছে, মক্কার জমিনো বিভিন্ন রোগ বালাই দেখা দিছে। যদি আপত্তি না থাকে, তাইলে মুহাম্মদরে তুমি আমার লগে আবার দিলাও। এর মূল লেখইন কারণ, কারণটাও কারণ লেখইন। বলে, কুন কারণে? বলে, মা হালিমার ইচ্ছা নাই নবীজিরে মা আমেনার গেছে দিয়া যাইতা, কারণ হালিমা বড় গরিব ফ্যামিলির মানুষ আছলা। আমার নবীজি যেই দিন তনে তান ঘরো গেছইন, অউ দিন তনে মা হালিমার প্রত্যেকটা জিনিসও আমার আল্লায় নবীর ইজ্জতে বরকতি বানাইলিছইন। নবীর কারণে হযরতে হালিমার জীবনরে আল্লায় উজালা করিলাইছইন। সুবহানাল্লাহ। মনর কথা লুকাইয়া রাখিয়া হযরতে আমেনার গেছ তনে আরবার কৌশল করিয়া আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামরে আবার লইয়া গেলাগি। প্রায় দুইবারে 4 বছর। এর বাদেও আনিয়া দিবার ইচ্ছা আছিল না, একটা ঘটনার কারণে আনিয়া দেওয়া অইছে। অনো আমার এক ভাইর লগে দেখা অইছে, তায়েফ থাকইন। আইজো মা হালিমার দেশো, মা হালিমার বাড়ি তনে মাত্র 3-4টা কিয়ার দূরই এখনো সেই দুইটা গাছ রইছে। একটা গাছ মরি গেছে, একটা গাছ জিতা আছে। যে গাছর নিচে আমার নবীজির সিনা চাক অইছিল ছোট্ট বয়সো, হযরত আব্দুল্লাহ নবীজির দুধ ভাই, হযরতে আব্দুল্লাহর লগে একদিন আমার নবীজি শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম মা হালিমার বাড়ির তনে একটু দূরে সেই গাছর নিকটে আমার নবীজি যখন ভাই আব্দুল্লাহর লগে খেলাধুলা করতে আছইন, হঠাৎ করি আব্দুল্লাহ বাড়িত দৌড় মারিয়া আইন, "মা, ও মা, আমার মক্কার ভাই মোহাম্মদরে দুইজন আগন্তুকে আইয়া জমিনর মাঝে হুতাইয়া ভাই মোহাম্মদর সিনারে তারা ফাড়ি লাইলা, পেট ফাড়ি লাইলা। মা গো, আমার ভাইর পেট যেমনে ফাড়ছইন, আমি আর সহ্য করতে পারছি না, দৌড় মারিয়া তুমার গেছে আইছি মা, ভাই মোহাম্মদরে রক্ষা করতে অইবো।" মা হালিমা পাগলিনীর বেশে দৌড় আরম্ভ করছইন, গিয়া দেখইন আমার নবী সাল্লাল্লাহু আলাইহি সাল্লাম স্বাভাবিক অবস্থায় আমার নবীজি জমিনর মাঝে একটা পাথরর উপরে বওয়াত। মা হালিমা টান মারিয়া নবীজিরে বুকুর লগে ধরইন, চিৎকার দিয়া ডাক দিয়া কইন, "মোহাম্মদ, বাবা, তুমার কিতা অইছে? কুনু অসুবিধা অইছে নি?" ডাক দিয়া কইন, "মা গো, আমি দেখলাম যে আসমান তনে দুইজন মানুষ লামলা জমিনো। এই দুইজনে একজনে আরেকজনরে জিকাইলা, 'মোহাম্মদ এইন নায় নি?' তো যেইন প্রশ্ন করলা, এইন কইলা, 'এইনউ মোহাম্মদ।' যখন এইভাবে আমারে চিহ্নিত করা অইগেলো, তখন আমারে জমিনর মাঝে হুতাইলিলা। আমি দেখলাম গো মা, তারা এত সুন্দর একটা জান্নাতি একটা পাত্র, সোনার বা রূপার একটা পাত্র, এই পাত্রর মাঝে তারা আমার ভিতরটারে, আমার সিনাটারে, আমার বুকটারে ফাড়লা, আমার ভিতর তনে সব কিছুরে সেই প্লেটর মাঝে রাখলা। তারা আমার ভিতরটারে পানি দিয়া পরিষ্কার করিয়া, এর বাদে আবার ভিতরে সেট করিয়া দিলাইলা। এর বাদে আমারে ওজন করানি শুরু করলা। একজনে উঠিয়া কইলা, 'মোহাম্মদরে এক পাল্লাত তুলো, আর 40 জন জান্নাতিরে এক পাল্লাত তুলো।' মা গো, আমারে নিয়া ওজন আরম্ভ অইলো। 40 জন জান্নাতি এক পাল্লাত, আমি মুহাম্মাদুর রাসূলুল্লাহরে এক পাল্লাত তুলিয়া টান মারলা, সাথে সাথে 40 জন তনে আমি মুহাম্মদর ওজন বাড়ি গেলো। এর বাদে আরেক ফিরিস্তা কইলা, 'মোহাম্মদরে এক পাল্লাত তুলো, 100 জনরে এক পাল্লাত তুলো।' ওজন দেওয়া অইলো, আমার ওজন বাড়ি গেলো। এর বাদে কওয়া অইলো, 'মোহাম্মদরে এক পাল্লাত তুলো, 1000 জান্নাতিরে এক পাল্লাত তুলো।' মা গো, ওজন দেওয়া অইলো, 1000-র চেয়েও আমার ওজন বাড়ি গেলো। অউ সময় এক ফিরিস্তায় উঠিয়া কইলা, 'আর ওজন দিয়া লাভ নাই, এই মুহাম্মাদুর রাসূলুল্লাহরে এক বায় রাখিয়া, আল্লাহর সৃষ্টি জগৎটারে এক বায় রাখিয়া ওজন দিলে ই নবীর ওজন বেশি অইবো।' আমার নবীর শান আমরা বাড়াইছি না রে ভাই, আল্লায় বাড়াইছে। আমি চা খাইতাম না। ও মুরব্বিরে দিলাম, আর নাই ভাই খাইলাম। আমি চা খাই না। সম্মানিত হাজিরিন, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই জমিনর মাঝে আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় কি শান দিয়া দুনিয়াত পাঠাইলা। মা হালিমার ঘর তনে আমার নবীজি এই ঘটনা যখন মা হালিমারে আমার নবীজি কইলা, এই কথা হুনার লগে লগে মা হালিমার ভিতরে দুশ্চিন্তা দেখা দিলো। আর দুশ্চিন্তা দেখা দিলো যে না জানি মোহাম্মদর কুনু ক্ষতি অইযাইবো। তখন খুব তাড়াতাড়ি করিয়া আনিয়া মা আমেনার কুলো আমার নবীজিরে চিরদিনর লাগি দিয়া গেলাগি। সুবহানাল্লাহ। মাত্র কয়েক দিনর শিশু, 6 বছর বয়স এখনো ফুরছে না নবীজির। নবীজির হঠাৎ করি একটা চিন্তা মাথাত আইছে, সাথী বন্ধু অকলর লগে খেলাধুলা দেখি, কুনুদিনও খেলাত উঠইন না, কিন্তু যখন দেখইন তখন নবীজির মনর মাঝে একটা আকুতি আয়, হায় রে, আমার সাথী অকলে তারার বাবায় তারারে কান্দো করিয়া লইয়া আয়, আইয়া খেলাধুলাত দিয়া যায়, আরবার বিকালবেলা অইলে আইয়া নাম ধরি ডাকে, আর নাম ধরি ডাক দিলে আর সাথী গিয়া দৌড় মারিয়া তার বাবার কুলো উঠে, কান্দো উঠে। নবীজির মনর মাঝে একটা চিন্তা দেখাই দেয়, একটা প্রশ্ন দেখাই দিলো যে আমার বন্ধু অকল, আমার খেলার সাথী অকলে ডেইলি দেখা যায় তারার বাবার কুলো অইয়া আয়, বাবার কুলো অইয়া যায়। নবীজির মনো আইলো যে আমি একটা দিন বাবা কইয়া ডাকলামও না, দেখলামও না, আমার বাবায় আমারে কুলো নিলা না, আমি মোহাম্মদে কি বাবা পাইছি না? অতা চিন্তা করি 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 নবীজির অজানা সত্ত্বে নবীজির কান্দন আরম্ভ অইগেছে। ইবাদি মা আমেনা বাচ্চা মোহাম্মদ আইরা না দেখি আগুয়াইছইন, গিয়া দেখইন আমার নবীজি কান্দিরা। জিকাইলা, "বাবা, তুমি কান্দো কেনে? কুনু বাচ্চায় লাগছে?" "না গো মা, একটা কথা জিকাই, প্রত্যেক দিন আমার সাথী অকলে তারার বন্ধুর, তারার বাবা অকলে তারারে কুলো কাখো লইয়া আয়, আরবার খেলাধুলা শেষ করার বাদে আরবার তারার বাবার কুলো অইয়া যায়। আমি মোহাম্মদর বাবা কে? আমি একটা দিন বাবা কইয়া তো ডাকলাম না, আমার কি বাবা বলতে এই জমিনো কেউ নাই?" কিতাবো লেখইন যে হজরতে আমেনা ই বিষয়টার লাগি প্রস্তুত আছলা না। অর্থাৎ আমার নবীজির জবানো এমন কথা তাইন হুনবা, কুনু সময় তান কল্পনাত আছিল না। যেমনে হঠাৎ করি বাচ্চার মুখো তান স্বামী, অর্থাৎ তান মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাবার কথা হুনছইন, অর্থাৎ নিজর স্বামীর কথা হুনার লগে লগে জানর মাঝে সাত করি ধরছে। কারণ দুনিয়ার একজন মহিলার গেছে সবচেয়ে বেশি আপন যদি কেউরে ভাবে, তে তার স্বামীরে ভাবে। মাতইন না স্যার, সবচেয়ে বেশি। এর মাঝে তো আমার নবীজির মা আমেনা মাত্র 4 মাস, মতান্তরে 6 মাস আমার নবীজি মার গর্ভত, তখন হজরতে আমেনার স্বামী আমরার নবীর বাবা হজরত খাজা আব্দুল্লাহ জমিন ছাড়িয়া গেলাগি। এই কষ্ট, এই মনর বেদনা, এই আগুন একমাত্র খালি আমার নবীর বাদি চাইয়া, আমার নবী গর্ভর ভিতরে, অর্থাৎ নবীর বাদি চাইয়া হজরতে আমেনা এতদিন বুকুর ভিতরে এই আগুনটারে লুকাইয়া রাখি রাখি কুনু রকম সময় কাটাইরা। এর মাঝে যখন নিজর বাচ্চার মুখো বাবার কথা হুনছইন, স্বামীর কথা মনো অইছে, হজরত আমেনার মাথায় চক্কর আরম্ভ অইছে। বাচ্চারে কিতা দিয়া সান্ত্বনা দিবা, বুঝানির চেষ্টা করইন। আমার নবী শিশু হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লাম, শিশু নবী সাল্লাল্লাহু আলাইহি সাল্লামে কিচ্ছু দিয়া মার গেছ তনে সান্ত্বনা পাইন না। এমনকি মারে বারবার বিরক্ত করা শুরু করইন, "মা গো, আমার বাবা কে? আমারে বাবা দেখাও, আমি বাবা ডাকতাম চাই, আমার বাবার কুলো উঠতে চাই।" শিশু নবীজি এইভাবে যখন কাকুতি শুরু করছইন, এক পর্যায়ে হজরতে আমেনা তান শ্বশুর সাব খাজা আব্দুল মুত্তালিব সাবর গেছে নিয়া দিয়া, তান বাবার গেছে, তান শ্বশুরর গেছে দিয়া কইন, "বাবা, আপনার মোহাম্মদরে আমি কিতা দিয়া সান্ত্বনা দিমু, আপনে তারে সান্ত্বনা দেউক্কা।" কিতা অইছে? বলে, "মোহাম্মদে তান বাবা দেখার লাগি পেরেশান অইছে।" অউ সময় হজরতে আব্দুল মুত্তালিবে সান্ত্বনা দেইন, কিন্তু আমার নবীজি শান্তি অইতে চাইন না। এক পর্যায়ে মা আমেনায় অনুরোধ করইন যে, "আব্বাজান, মনো কিচ্ছু না নিলে আমারে কয়েকটা দিনর লাগি ইয়াসরিব দিলাউক্কা, আমার বাবার বাড়িও বহু দিনর মাঝে আমি গেছি না, আর এই সুযোগে আমি আওয়ার পথে আমার মোহাম্মদরে আমি তার বাবা আব্দুল্লাহর কবর জিয়ারত করাইয়া লই আই।" কিন্তু নবীজির জীবনে যে এতটা দুঃখ আল্লায় রাখছে, এতটা পরীক্ষা যেন আল্লায় রাখছে, ইখান মা আমেনারও জানা আছিল। মনর ভিতরে বড় এক আগুন লইয়া মক্কা তনে ইয়াসরিবর পথে রওয়ানা। যাইতে যাইতে ইয়াসরিব গেলা গিয়া বাবার বাড়ি কিছুদিন ঘুরিয়া আব্দে মনাফর পরিবারও কিছুদিন আমেনা উম্মে আয়মনরে লইয়া আমার নবীজিরে লইয়া কিছুদিন মেহমানদারি করিয়া বাপর বাড়ি তনে ফিরিয়া আওয়ার পথে হজরত খাজা আব্দুল্লাহর কবর জিয়ারত করাত লাগছইন। হজরত আমেনা মনর দুঃখে ই বাচ্চারে কইয়াছইন, "যাও, এত পাগল অইছো যখন বাবার লাগি, যাও তুমার বাবার কবর যাও, গিয়া তুমার বাবারে ডাকো, দেখি তুমার বাবায় নি তুমারে কুলো নেইন।" আমার নবীজি যেমনে ই কথা হুনছইন, দৌড় মারিয়া গিয়া বাবা আব্দুল্লাহর কবরর উপরে পড়িয়া নবীজি কান্দন আরম্ভ করছইন। এদিকে মা আমেনা আর হজরত উম্মে আয়মনে দূর তনে খালি চোখ মুছইন, আর এদিকে আমার নবীজি বাবা বাবা কইয়া চিৎকার করি কান্দইন, "ও বাবা, একটা বার মোহাম্মদরে কুলো নেও, আমি তুমারে দেখতাম চাই বাবা।" আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যখন কান্দিরা, ইবাদি রাস্তার মানুষগুলা কিছু সময়কুর ভিতরেউ আমার নবীজির চতুর্দিকে বেড়া দিলাইছে। স্বাভাবিক তো বিষয়টা। একটা বাচ্চা কবরর উপরে কান্দের, আবার দুইটা মহিলা দূরই বইয়া কান্দের। ই বাচ্চাগু কে রে, এমন বিলাপ করি কান্দে, কিতা বিষয়? হঠাৎ করি একজনে ডাক দিয়া কয়, "এই বাচ্চার জিম্মাদার কে? এই বাচ্চার দায়িত্বে কে?" হজরতে আমেনায় দূর তনে আত দেখাইয়া কইন, "এই বাচ্চার দায়িত্বে অইলাম আমি।" আল্লাহর বন্দা কান্দাতায় আইয়ালে ডাক দিয়া জিকায়, "মা গো, সত্য করি কইও, তুমার নাম আমেনা নায়নি?" হজরতে আমেনায় জবাব দেইন, "জি, আমার নাম আমেনা।" "ও আমেনা, যে বাচ্চাটায় কান্দের, এই বাচ্চায় যার কবরর উপরে উঠিয়া কান্দের, কবরর কান্দাত বইয়া কান্দের, এই বাচ্চাটার নাম মোহাম্মদ নায়নি?" আমার নবীজির মা আমেনায় কইন, "জি, বাচ্চার নাম মোহাম্মদ।" "আমেনা গো, যার কবরো কান্দের, এই কবরটা তুমার স্বামী আব্দুল্লাহর কবর?" হজরতে আমেনায় মাথা নাড়িয়া কইন, "জি, আব্দুল্লাহর কবর।" "ও আমেনা, এই বাচ্চা মোহাম্মদরে আর ইনো রাখিও না, যত তাড়াতাড়ি পারো তুমার বাচ্চাটারে লইয়া তুমি মক্কার উদ্দেশ্যে রওয়ানা দিলাও। মা গো, তুমি জানো না, এই ইয়াসরিবর জমিনো হাজার হাজার ইহুদি তুমার বাচ্চারে তালাশ করের। তুমার এই বাচ্চা দুনিয়ার কুনু স্বাভাবিক বাচ্চা নায় গো মা। তুমার বাচ্চাটারে আমি কিভাবে চিনছি, তুমারে কিভাবে চিনছি, তুমার বাচ্চার বাবার কবররে কিভাবে আমি চিনছি, ইগুলা আমার ব্যক্তিগত মনগড়া কুনু কথা নায়। আসমানি কিতাবর মাঝে বিশদ আলোচনা আছে, সেই অনুযায়ী তুমার বাচ্চারে আমি চিনতে পারছি। মা গো, তুমার বাচ্চা কিন্তু স্বাভাবিক কুনু সন্তান নায়। এই বাচ্চা অইবো আখেরি জামানার পয়গাম্বর মুহাম্মাদুর রাসূলুল্লাহ। আমেনা, এই বাচ্চা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এই বাচ্চা অইবো দু জাহানর বাদশা, এই বাচ্চা অইবো শেষ নবী। আর এইন শেষ নবী যেহেতু, মা গো, তুমারে আমি কইতাম চাইয়ার, এই জমিনো ইহুদি অকল এই বাচ্চার দুশমন। ইহুদি অকলে তুমার বাচ্চারে যদি পরিচয় পাইলায়, তুমার বাচ্চাগুরে জমিন তনে উঠাইলাইবো। মা, তুমি মনো কিচ্ছু নিও না। ইহুদি আলিম অকলে এই বাচ্চা সম্পর্কে ভালা ধারণা রাখে, এমনকি আমিও তুমার এই বাচ্চার দুশমন। আমি এক ইহুদি আলিম, আমার সিনার মাঝেও আসমানি কিতাবর ইলিম আছে। মা গো, আমি তুমার বাচ্চাগুরে হত্যা করতে চাইলে হত্যা করতাম নায়, কারণ তুমার বাচ্চাগুরে দেখিয়া আমার বড় মায়া লাগি গেছে। অনুরোধ করি গো মা, যত তাড়াতাড়ি পারো এই বাচ্চাটারে লইয়া তুমি মক্কার উদ্দেশ্যে রওয়ানা দিলাও। আইছলা বাচ্চারে সান্ত্বনা দিবা, ইখান হুনার বাদে আর মা আমেনার ভিতরে আর সান্ত্বনা রইছে? তাড়াতাড়ি বাচ্চারে কুলো লইয়া উটর উপরে অইয়া রওয়ানা দিলাইছইন, কিন্তু দিলে কিতা অইবো? ভিতরে হজরতে আমেনার মনর ভিতরে আর মাথার মাঝে একটা চিন্তা দেখা দিছে, হায় হায়, কেনে ই মানুষটা কইলো আমার বাচ্চা তারার দুশমন, কেনে ই মানুষগুলা আমার বাচ্চারে মারতো করি চায়, কেনে আমার বাচ্চাগুর এত দুশমন? আর মানুষটার কথা তো মিথ্যা অওয়ার নায়, কারণ মানুষটা আমার নাম কইলো, আমার স্বামীর নাম কইলো, আমার বাচ্চার নাম কইলো, আরো অনেক কিছু কইলো, এমনকি বাচ্চার পিঠির মাঝে মুহরে নবুয়তর সিলর দাগ অউটাও কইলো। তে তো বেটার কথা ঠিক, কেনে আমার ই বাচ্চাগু এরার দুশমন অইবো? অতা চিন্তায় মা আমেনার মাঝে একটা কঠিন বেদনা শুরু অইছে, কঠিন জ্বর উঠা শুরু অইছে, মাথা ফাটাইলিবো এমন বেদনা আর এমন জ্বর আরম্ভ অইছে। আমার নবীজিয়ে জিকাইন, "মা গো, তুমি এমন করো কেনে?" হজরতে আমেনা কঠিন জ্বরে আর মাথার বেদনা যখন ছটফট করতে আছইন, হজরত হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লাম মার বুকুর উপরে পড়িয়া কান্দন আরম্ভ করইন, "ও মা, বাবা দেখাত আইছি, বাবা আমার দেখা অইছে না, অন্তত পক্ষে তুমি আমার মা আছো, তুমি আমার সান্ত্বনার জাগা আছো। মা গো, তুমি সুন্দর করি আমার লগে কথা কও, কেনে তুমি আমার সামনে এমন করো? সত্যি কি তুমিও আমারে ছাড়িয়া চির এতিম বানাইয়া যাইবায় গি?" নবীজি যখন কান্দন আরম্ভ করছইন, মা আমেনার আস্তে আস্তে সময়টা শেষ অইয়া আওয়ার পথে, আস্তে আস্তে সময় শেষ অই যার। হজরত উম্মে আয়মনে কাপড় ভিজাইয়া মাথার মাঝে পট্টি দিয়া আমার নবীরে সান্ত্বনা দেওয়ার চেষ্টা করইন, কিন্তু হজরত আমেনার কঠিন জ্বর, জ্বর তো জ্বর, জ্বর এমনভাবে জ্বর উঠা শুরু অইছে, বুঝা যায় শরীলে দিয়া আগুন শুরু অইছে। হজরতে আমেনা এক সময় আর জমিনর উপরে টিকিয়া না থাকতে পারিয়া ডলিয়া পড়ি গেছইন। যেমনে নবীজির মা ডলিয়া পড়ছইন, হজরত সাল্লাল্লাহু আলাইহি সাল্লামে ডাক দিয়া কইন, "মা গো, সত্যি তুমি আমারে এতিম বানাইলিবায় নি, আমারে ফালাই যাইবায় গি নি?" হজরত হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর গাল বাইয়া বাইয়া পানি পড়ের। মা আমেনা কুনু কথা কইন না, বাচ্চারে কুনু সান্ত্বনা দিতে চাইন না। হঠাৎ করি উম্মে আয়মনর এখান আতরে টান মারিয়া আনইন। আমার নবীজির ছোট্ট এখান আতরে উম্মে আয়মনর আতর মাঝে রাখিয়া ডাক দিয়া কইন, "বইন উম্মে আয়মন, আমার মন বলে, আমার মনে সাক্ষী দের, ই জমিনো আর আমি থাকতাম পারতাম নায়, আমি চিরবিদায় অইয়া যাইতে গি অইবো। ও বইন, আমার এই বাচ্চাগুরে আমি তুমার আতো আল্লার হাওলা করিয়া গেলাম গি। আমার এই বাচ্চাগুরে তুমি তুমার জিম্মায়, তুমার দায়িত্বে তার দাদা খাজা আব্দুল মুত্তালিবর আত পর্যন্ত নিয়া পৌঁছাই দিও।" আমার নবীজি চিৎকার করিয়া মার বুকুর উপরে কান্দন আরম্ভ করইন, "ও মা, এমন কথা তুমি কইও না, এই জমিনর মাঝে তুমি ছাড়া আমার আর কে আছে গো মা?" হজরতে আমেনা আমার নবীজিরে বুকুর লগে টান মারিয়া ধরইন, ডাক দিয়া কইন, "বাচ্চা মোহাম্মদ, তুমি চিন্তা করিও না বাবা, আমার মনো আছে, আমি তুমারে গর্ভর মাঝে রাখিয়া অনেক স্বপ্ন অকল দেখছি, আর ইতা স্বপ্ন অকলে প্রমাণ করে আল্লায় জমিনো তুমারে কুনুদিন লাঞ্ছিত বঞ্চিত করতো নায়। এই জমিনো আল্লায় গোটা সৃষ্টি জগতর লাগি রহমতুল্লিল আলামিন বানাইয়া আল্লায় তুমারে পাঠাইছইন।" আমার নবীজিয়ে ডাক দিয়া কইল, "মা গো, সত্যি করি কও, তুমি আমারে ফালাইয়া যাইরায়গিনি গো মা? তুমি আমারে এতিম বানাইয়া যাইরায়গিনি?" মা আমেনা বাচ্চার মুখে দিয়া চাইন, চকুর পানি মুছি মুছি কইন, "বাবা, আমি তুমারে আল্লার কুদরতর হাতো হাওলা করিয়া গেলামগি। আমি দোয়া করি আল্লায় তুমারে চিরসুখী করবো। আল্লায় যুদি দয়া করইন বাবা, এই জমিনো কুনুদিন তুমি লাঞ্ছিত অইতায় নায়। আল্লার সৃষ্টি জগতর সর্বশ্রেষ্ঠ পয়গাম্বর আল্লায় তুমারে বানাইবো।" কইতে কইতে হযরত আমেনা কিছু সময়কুর ভিতরে এই জমিনর মায়া ত্যাগ করিয়া জমিন তনে চির বিদায়। হযরতে হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লাম মার বুকর উপরে পড়িয়া চিৎকার করিয়া কান্দইন। উম্মে আইমনে আমার নবীজিরে সান্ত্বনা দেওয়ার চেষ্টা করইন। দুনিয়ার রীতি অনুযায়ী তো নবীজির মা দুনিয়া তনে গেলাগি। আইজও মক্কা মদিনার রাস্তাত আবওয়া নামক স্থানর মাঝে, আবওয়া নামক স্থানো পাহাড়র কিনারাত গিয়া মা আমেনার কবরর কান্দাত খাড়া অইলে রে ভাই, এখনো যেন বুঝা যায় হযরতে আমেনার বায়দি আমার নবীজিয়ে মার কবরর বায়দি চাইন আর ফিরি ফিরি চাইন আর কইন, "মা গো, সত্যি আমারে এতিম বানাইয়া বিদায় করি দিলায়নি?" আল্লার ইচ্ছা, এই নবীরে আল্লায় চির এতিম করিলাইলা মাত্র 6 বছরর মাথাত। আমার নবীজি যখন আব্দুল মুত্তালিবর গেছে আইলা, মাত্র কয়েক দিনর ভিতরে আব্দুল মুত্তালিবও জমিন তনে বিদায় অইগেলা। আবু তালিবর দায়িত্বে আইলা। কিছুদিন শান্তির জীবন শুরু অইলেও যে সময় ইসলামর গুরু দায়িত্ব দেওয়া শুরু করলা, ইসলাম প্রচার আরম্ভ করলা, সাথে সাথে চতুর্দিক তনে নির্যাতন, স্টিম রুলার আরম্ভ অইলো, কঠিন নির্যাতন শুরু অইলো। আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম নির্যাতন সহ্য করতে না পারিয়া, বহুত কষ্ট সহ্য করতে না পারিয়া আমার নবীজি হিজরত পর্যন্ত করলা, ঠিক নি? ঠিক করছইন তো? কিন্তু এর আগে আমার আল্লায় আমার নবীরে একটা কঠিন পরীক্ষার সম্মুখীন করিয়া হিজরতর ঠিক কয়েক মাস আগ কানো দুনিয়ার জমিনর সবচেয়ে বেশি মায়া করনেওয়ালা তখনকুর সময় নবীর মাও নাই, বাপও নাই, দাদাও নাই, আপন বলতে কেউ নাই, আছইন চাচা আবু তালেব আর বিবি খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। অউ দুইজন আল্লার হুকুম অইগেলো, যে দুইজনে আমার নবীজিরে সবচেয়ে বেশি সান্ত্বনা দিতা, ঘরর ভিতরে খাদিজা সান্ত্বনা দিতা, আর বাহিরে আবু তালিবে সান্ত্বনা দিতা। কিন্তু আল্লার হুকুম একই বছর দুইজনরে আল্লায় এই জমিন তনে উঠাইলিলো। এক বছরর ভিতরে দুইজন নাই। অউ যে সময় নবীর চাচাও নাই, বিবি খাদিজাও নাই, নবীজির মনর মাঝে একটা কঠিন চিন্তা দেখা দিছে যে আইজকে আমারে কে আমারে সান্ত্বনা দিবো? সারাদিন কষ্ট করিয়া ঘরো গেলে খাদিজা আমারে সান্ত্বনা দিতো। কাফির মুশরিক অকলে নির্যাতন করলেও লুকাই ছাপাইয়া করতো, সরাসরি করতো না, আবু তালিবরে ডরাইয়া। কিন্তু আমার চাচা তো আইজকে নাই, তে আইজকে তো আর কাফির অকলে আমারে মারতে চিন্তা করতো নায়। অতা নবীর মনর মাঝে লইয়া রাত্রিবেলা উম্মে হানির ঘরো মতান্তরে কাবার হাতিমো নবীজি আরাম ফরমাইছইন। আল্লায় ডাক দিয়া কইন, "জিব্রাইল, আমার বন্ধুরে এই জমিনো আমি জন্মসূত্রে পরীক্ষাত ফালাইছি, আর এই পরীক্ষা, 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 সব পরীক্ষার বাদে আমার বন্ধুরে এত নির্যাতন নিষ্ঠুরতার পরে আমার বন্ধুরে আইজকে আমি চরম পর্যায়ে পরীক্ষার সম্মুখীন করিয়া চতুর্দিক তনে তানরে আমি আল্লায় অসহায় বানাইছি। এখন আর তান চাচাও নাই, বিবিও নাই, কেউ তানরে সান্ত্বনা দেবার মতো নাই। আমার বন্ধুর মনর মাঝে একটা দুঃখে কাজ করে, কিন্তু আমার বন্ধুয়ে জানইন না যে এই দুঃখ নিবারণর লাগি আমি আল্লায় কি ব্যবস্থা করছি। ও জিব্রাইল, 70,000 রহমতর ফিরিস্তা লইয়া জান্নাতর লাখো কোটি বুরাকর মাঝতনে বন্ধুর নামে অঙ্কন করা, বন্ধুর নাম লেখা যে বুরাক, বুরাকর ললাটর মাঝে নবী কামলিওয়ালার নাম লেখা, সেই বুরাকটা লইয়া, এমনকি জান্নাতর ভিতরে বন্ধুর নামে যে নির্ধারিত পোশাক আছে, সেই পোশাক লইয়া "তুমি জিব্রাইল যাও, 70,000 রহমতর ফিরিস্তা লইয়া যাও, আর যাইবার আগে প্রত্যেকটা আসমানে আসমানে বন্ধুর লাগি লাইটিং গেইটিং করো, জান্নাতরে নতুন করি সাজাও, জাহান্নামর দরজারে তালা লাগাও, আমার বন্ধুর উদ্দেশ্যে গোটা আসমানর জগৎটারে রব রব সাজ করিয়া দেও। ও জিব্রাইল, আমার বন্ধুরে গিয়া তুমি কইয়া দেও, আমি আল্লায় সালাম দিয়া জানাইছি, আমার বন্ধুরে সান্ত্বনা দিবার লাগি দুনিয়ার কুনু মানুষর দরজাত আমি আল্লায় পাঠাইতাম নায়। আমি ইব্রাহিম নবীরে পরীক্ষাত ফালাইছি, দুনিয়াত সান্ত্বনা দিছি। ইউনুস নবীরে পরীক্ষাত ফালাইছি, দুনিয়াত সান্ত্বনা দিছি। আইয়ুব নবীরে পরীক্ষাত ফালাইছি, দুনিয়াত সান্ত্বনা দিছি। কিন্তু আমার হাবিবরে আমি পরীক্ষাত ফালাইছি, দুনিয়াত সান্ত্বনা দিতাম নায়। আমি আল্লাহর আরশে আজিমো আমার মেহমান বানাইয়া আমার বন্ধুরে আমি সান্ত্বনা দিয়া বিদায়। আমি জগৎবাসীরে প্রমাণ করিয়া দিতাম চাই, আমার বন্ধুর শান অন্য কেউর মতো না। এই অইছিল নবীর মেরাজ। আমি মেরাজর আলোচনাত গেছি না, শুধুমাত্র একটা কারণ, শুধু একটা কারণ আমি কইতে চাইছি যে আল্লায় নবীরে কেনে মেরাজ করাইলা? বলে, গোটা সৃষ্টি জগতর চউখর ভিতরে আঙ্গুল আড়াইয়া আল্লায় বুঝাইতে চাইলা, আমার হাবিব অন্য কুনু মানুষর মতো নায়, এমনকি অন্য কুনু নবীর মতো নায়। আমার বন্ধুরে আমি সবচেয়ে ব্যতিক্রম, সবচেয়ে আলাদা সম্মান দিয়া রাখছি। জুরে কইন সুবহানাল্লাহ। আমার মনর মাঝে একটা জিনিস আয় সাব অকল, এই মেরাজুন নবীর আলোচনা তনে উম্মতর শিক্ষা আছে নি না নাই? সোনা ভাই, এন জুরে কইতে অইবো, আছে নি না নাই? এই মেরাজর উসিলায় আমরা নামাজ পাইছি, এই মেরাজর কারণে আমরা হারামখুর অকল, যেতায় হারাম খাইন, ইতার শাস্তির বিধান দেখানি অইছে নবীরে। যেতা জিনার কাম করইন, ইতার শাস্তির বিধান দেখানি অইছে নবীরে। যেতা দুনিয়াখুর অইন, ইতার বিধান দেখানি অইছে নবীরে। ঘাটে ঘাটে মেরাজর প্রতিটা কদমে কদমে উম্মতর লাগি শিক্ষা। এই কারণে আমার অনুরোধ থাকবো, পবিত্র মেরাজুন নবী মুসলমান অকলর একটা দিবস, আর এই দিবসটারে আমরা জানিয়া আর এই রাত্রিটারে তৌফিক আন্দাজে আমরা একটু ইবাদত বন্দেগীর মাধ্যমে যেন অতিবাহিত করি। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। আইজ মুসলমানর বাচ্চা মেরাজুন নবীরে অতটা মূল্যায়ন করের না। হে কিতাব বার অইছে, ভ্যালেন্টাইন ডে, আইজ তনে কদিন বাদে 14 ফেব্রুয়ারি, ভালোবাসা দিবস। ইগু লইয়া দেখবা নে কত মরকির উপরে অকল দেওয়ানা অইছে। মাতইন না কেনে? কিন্তু হাছা করি কউক্কা, আমরা মুসলমান হিসাবে আমরার লাগি ভ্যালেন্টাইন ডে, ভালোবাসা দিবস পালন করা, নি না আমরার লাগি মেরাজুন নবী পালন করা জরুরি? সোনা ভাই, এন জুরে কউক্কা, কুনটা জরুরি? মেরাজুন নবী। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। আমি আন্তরিকভাবে দুঃখিত, আর এখন আর দুঃখিত কইয়াও কিতা করতাম, ডাইল যেখান অইবার অইগেছে। ইখান আর কইয়ার না। এর বাদেও আমি আর কিতা কইমু ভাই, তার বুঝা। আর কিছু করা আছে নি? 11টা বাজছে। যে জাগাত আমি 10:30টাত যাইতাম গি, অউ জাগাত 11টা তুরে থুইয়া গেল। গদা লইয়া আমারে জবো করবো গিয়া আইজকে। জবো করবো। 8:30টার মাহফিল 12টা পর্যন্ত, আর আমি কুলাউড়াত 11টাত এখনো। ফেঞ্চুগঞ্জর মানিকগঞ্জত আমার গ্রামর মাদ্রাসার জলসা। মাইর না খাইয়া লগ ছাড়তাম না। আর এমন এক বিপদো পড়ছি, আমার এলাকাত ডাকাইয়া খাইতো না, চাচা, তুমি থাকতে অইবো। মাইল্লি মাস। 5টা মিনিট আপনারারে বিরক্ত করমু, দয়া করি। দয়া করি 5টা মিনিট। আগামী বছর ই মাহফিলটা অইতো নি সাব? আগামী বছর ই মাহফিল অইতো নি? না, العالمين. والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম তুমার হাবিবর দরবারো পৌঁছাই দেও ইয়া আল্লাহ। দয়াল নবীজির চেহারা মুবারক খান আমরার উপরে খুশ করি দেও, আমরারে মাফ করি দেও আল্লাহ, আমরার মা বাপরে মাফ করিয়া দেও, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও। ইয়া আল্লাহ, ই মাহফিল তনে কুনু সাইলরে খালি আতে বিদায় করিও না। টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া দৌড়াদৌড়ি করিয়া আজকের এই জান্নাতি মাহফিল তুমার যত বন্দা বান্দি অকলে পরিচালনা করছইন, আল্লাহ, তারার দুনিয়া আখেরাতরে উজালা করি দেও। তুমার বন্দা অকলে টেকা দিবা, প্যান্ডেল দিবা, মাইক দিবা, পোস্টার দিবা, বউততা দিয়া সাহায্য করছে। আল্লাহ, তুমার বন্দা অকলর তামাম জমিয়ে মুর্দেগানরে মাফ করিয়া দেও, বিমারি অকলরে শিফা দেও, বিদেশি অকলরে মায়ার জিন্দেগি, শান্তির জিন্দেগি দান করো। আল্লাহ, আমরার বিদেশি মুসাফির অকলরে হালাল রুজি দিয়া মালামাল করি দেও। ইয়া আল্লাহ, তুরস্কত ভূমিকম্প অইয়া হাজার হাজার মানুষ মারা গেছে। আমরার দেশি বহুত মানুষ তুরস্কর জমিনো আছইন, মওলা। ভিক্ষা চাইয়ার মুমিন মুসলমান অকলরে তুমি হেফাজত ফরমাও। আল্লাহ, এমন গজব দিয়া আমরারে হালাক করিও না রে বা মাওলা। ইয়া আল্লাহ, আমরারে ইমানর উপরে সাবিত কদম রাখার তৌফিক দেও। সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। খাস করি আমার পীর ও মুর্শিদ ফুলতলি সাবর দরজারে বুলন্দ করি দেও। আল্লাহ, বিস্কুটি সাব কিবলার দরজারে বুলন্দ করি দেও। তুমার মায়ার ওলি অকলর খাতিরে আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। ই মাহফিলর মুরব্বি অকলরে কবুল ফরমাও। দাড়ি পাকনা মুরব্বি অকলর ভিক্ষা চাইয়ার আল্লাহ, তারারে নেক হায়াত দরাজ করি দেও। আয় আল্লাহ, যুবক ভাইয়াইনগুনতরে বিদেশ বাড়ি যাওয়ার ব্যবস্থা দিয়া, হালাল রুজি দিয়া মা বাপরে খুশি রাখার তৌফিক দেও। ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখেরাতে সাহায্য করিও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.